कुंज बिहारी तुम्हें काती लगी तुम्हें डाकलो पिला एते निसराती तुमर डाक सुनी कर देखो पेन वर्षा देवी मुई थुरी करी पले सत्य को सुने हां बड़ा साहस वाली नहीं किने गोती साहस वाली मोर छाती केते साहस पि जासु हां हम वही तुमको डाकी छे देती का हला जे डाकलो डाकतो तो मते दिन बेलिया डाकतो बाबू दिन बेले डाकतो हां एते निसराती डाकी तो मुई छुआ पिलार मा दिन में दाने खाना है के पुता हां रे सोरता डण करसु हां दिन में दाने जे करे खापी करे पुरवा तागो अच्छा। बसी बसा के करी जेन काम है से पुता हमर रात बेला है से दिन में दाने सुईबा काम हंता है लगे रात डाकी छी एटा बंद करी जो पंखा के घिचुतिला जे बाबू है बा चाहर जेते बेले काम पड़सी धनो सेते बेले डाक देसन पछरे देखमी के होय पचरे देख नहीं के आई थी जुचे धोती धीरे धीरे आगो ई की पाई डाकिलो मते दूती का बोली आगो ई की पाई डाकिलो मते दूती का बोली सुना मोर बन माली गो सुना बन माली मुई तो साए साए आतु अते जाली घर घोरा जी थिलो के बाबू आगे एड़े थिली अब सुखी गली न गुटे दिन पिला सोड़ो सोड़ा अरे हमर एंती डेली काम करबा त घेंटी इमाई की कथा होइला कह कहले जी बात दे हम कहले जी बात दे ई तते जन्म होई दिले देबी तोली हे तते जन्म होई दिले देबी तोली बाप बनवाली मते की पाई डाकिलो मयूर चुली आगो श्री कृष्ण बोलंती जानो नहीं कि रंगा अवतार जही पाई कि लोग पलुणी तुले मुहि आगो करी नहीं रास आज जय वश्य सजनी गो हेले गोपी माने हेले नहीं जेते 16 सहस्र गोपनारी अछन धन मते केही भी नहीं चिनी बोली कहसन गो जे कांति लगी डाकरू छ बोली छ बोले काजे तुमके पचरो छे भगवान आज का डेट में आजिर दिने जेड़े बड़ बीमारी के धरी करी गोले बीमारी के देखते देखते डॉक्टर सुजानी थी काना करसी आगे तमर खून के चेक करबा तमर थूक चेक करबा तमर लेट्रिन के चेक करबा अरे एबे गुटे मशीन आसी के बाबू कुर्चीती बसासी चौकीती गो अरे हाथे त बांधी देसी अरे यार चिपू थी सीधा का मशीन है एटा पीपी मशीन आटा तो पोपो मशीन आटा के चिपू आटा हरन बाज बाजे पोपो मशीन बोल पीपी मशीन के आटा पीपी ने साटा पीपी नहीं पीपी मशीन पीपी मशीन हीमोग्लोबिन आटा ब्लड चेक करसी सरकार और केते बुद्धि আছে তোর বিমার চিনবার লাগি কেড়ে বড় যন্ত্র মনানি করে लगाउছে যন্ত্র মনে তুমি যদি তোমার মনের ए কথা आटा तो छाट मलेरिया तेरे लिए हेलेंदी खून कोने नो चार आईसीटी कार्ड गोटा छी ना 30 65 टन আছে गोटे बुंदा थेपे देले हेती ने एंटी যদি লাল গিরা ফিকলা বলে তো ম্যালেরিয়া হেলা বলে कर ম্যালেরিয়া দুতি গো सुनना गो आगो धन के मुई देखला दिनु गो তুমি শুনা सुना के मोर माई के
मुई रानी के मोर देखला दिनू धन के मोर देखला दिनू गो माई के मुई धन के मोर रानी के मुई देखला दिनू देखला दिनू দুতি গো আগো সোনা গুরি মোর গো বড় চাঁদ গো তাহার বিনা লাগুছে অন্ধরে তাহার বিনা লাগুছে দুতি আগো দুতি মতে টাউড়ছে ও তো টাউড়ছে ये मगे नहीं डाकतो ইয়ার তুই ধ্যান দে চুমু কা জানে তোর বিনা নেই লাগে বড় আর এন্তা উড়ে করছন इधर राधा जे এটা রাধা যে মতে नहीं देखा पे ए नहीं डाकता बाते हम लोग के हाले এটা কেতে এটা তো 10 आ दे सते नहीं दाग मार के चेक कर दे এটা কেতে এটা 7 आ दे हाजरे निष्पत्ति नहीं देखबा नहीं निष्पत्ति हटा गवर्नमेंट चेक है हमर गोलिया चेक तो कोई तुछे देसी चेक बन दुर्गा भांग गोटे आनी जा भांगो রাজা नहीं ना बन दुर्गा भांग करते जे एक ना ती चिरबु आरो देबु ए बागो जदी बोला एक जदी जल्ला बेले पिला दे पूछे बड़ी जा इ कहर पीला के मोरा वाले आंखी ती भांग देला परे आंख नहीं जला बाजी नहीं दिसमार मुइतो जी अरे नहीं दिस वालो घाटा नहीं चले ना আগো সোনা গুরি মোর গো বড় চাঁদ গো তাহার বিনা লাগুছে অন্ধরে তাহার বিনা লাগুছে অন্ধ দুতি গো কেতে দিন বসি দয়া গড়িছে রে বিধাতা গড়িছে কেতে দিন বসি দয়া গড়িছে রে বিধাতা গড়িছে এ ধন ঝটকি যাউছে চন্দ্রমা ঠানু গো ধন কে মুই মাই কে মোর সোনা কে মুই রানী কে মোর দেখলা দিনু ए मा सुन पिला तो जा कली बिली होचे तार माय लागे होचे तो होचे ई आजा कली बिली के देखि करे मोके बाती ये बामु आला बेल में देखु आगे हम सब काटी ओए ए दा दरगो चली जो छे को इटा पीछे चलो बाबू लोए हनुमा इ धन स्कूल के जे चलो स्कूल नहीं जमुना कुला बोलते स्कूल के नहीं जमुना कुल के हां से मोर राधा माई के जेते बेले देखली गो सुना अच्छा केते सुंदर रूप যৌবন आहा आहा मोर माई के देखला बेले तुती केनता केनता लागु छे जानि छ ठंडा लागुचे आगो धरि थिला दुई गोरिया गो कान नक दुई फसिया गो पिंदी थिला दुई फसिया काने ना के दी फसिया बोल छु जे ना सुना गुना पिंदी थिले मोर माई ये नाकर सिगन चोटा पिंदी पिला कि नहीं नाकर सिगन चोटा ओएगा तोले गुडे ने पिन संगे गोलटा हेता नाकर डोणी बोलसन गो डोणे डोणे हटा पिंदी पिला कि नहीं बोलछे पिंदी दिले गो आउ जमुना कुले मोर माई जुड़ा करी आ धरले आर केनता चाली जुतिले जानि छ राजहंस परि मोर माई एक राजहंस नहीं पर मोर छुआ डरसी मोर माई एंता राजहंस परि चली गली गो सुना उतरो ए बुआ श्याम उतरो बेटा राजहंस कोलाला न उतरो रे उतरो बापा
এ গোলু রে উত্তরবা বুঝি পারলু নেই মুই শুইতিনি কেন পরে তার মাই যমুনা কুলে দেখি দেলা যে রাজহংস এন্তা চালি যাউথিলা পরে সোনা সোনা কে হস নি বলবো মুকে বেলে মুকে হস বেলে কাজ ডর লাগছি এন্তি ছুয়া বেলে খেলুতিনি আর হস মুকে গেপি দুছিলা কেন পরে রাধা মাইকে দেখি দেলা যমুনা কুলে যে রাজহংস এন্তা চালি যাউথিলা ইয়া দে শুন বাবু সত কথা কহব রাজহংস বলে দুই প্রকার আছে হস গুটে রাজহংস আছে তার তটি এতে লম্বা লম্বা গাড়ি মোটর কে যদি দেখিছে আর যদি ভিড় রয়েছে বলে কেনতা চালছি দেখ কেনতা করছি এনতা করি পলাসি এনতা করছি কালি তোরা না দিছি কাদো খাই হস কেনতা চালছি আর গুটে টুকেল লোক মানে খুরি কিনা মানছিলে গুটে দেখবো কাদো খাই তোরা তোরা বুলুথিছি হ্যাঁ হেত্তার চালিকে দেখ আর তো রাধামার চালিকে দেখ কেনতা চালা মুই শুন দেখছি তো দেখ তুই ঘন কথা কথা রেডি হ্যাঁ এনতা করছি দুতি তোমার হস বাড়ি হচ্ছে না যে আগ বাট হচ্ছে না তোমার পজ বাট কে বিট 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 করে ওই রে মানে লেন হলুছে যে বড় কর এটাকে হসর লেন যে আর কেন পরে তার রাধা মাইকে দেখি দেলা যে যমুনা কুলে জুড়া করিয়া ধরলা পরে আর ইয়ার দেখ কি তোর মাই যে কানা কুড়া ব্যবহার ধরিছে কে বসান মু ধরলা না ওরে উৎকণ্ঠ চার দিহে টুপে মাছি লোককে কহুছন বাছি ওই মাছি বুরুছে মোর মাই পরে চালে দেখিছে মোর কান তোমার তো নাক গুটে জেড়ে আছে যে গো মায় পর ঢমা নাকি হ্যাঁ আদে আমার এই গান লোককে পচর তোমার নাকে তো দুই মান ধান ধরবা গো এ দে দেখো গো খরখর আর মা মনে দেখো দুটি নাক ঢমা নাক দুই মান ধান ধরছি বড় মা এর কি হচ্ছে বাবা মান কে দেখে দেখেছি বাবা এর কি হচ্ছে দু তিন নাকে দুই মান ধান ধরছি বড় মা এর কি হচ্ছে ই নাক কে কেনতার ঘিচ করি চিন্তা করিনি লগে যেতে বেলে দেখো nye nye সকালে খেলা পেট পূর্ণি করে তোমার গুলগুলিয়া ভজিয়া নি দিতিনি যে আর nye মোকে দেখি দেলে nye করে দুছে ওরে মোর নাক কে ঘিচি দউথিলা না বলছে না গিচলা বলি কান্দু চুকে হ্যাঁ মুই খাবাটা লাগি কান্দু চুকে বলছে দেখনো হাসকি আগো ধরিছিলা দুই গরিয়া গো পিনিছিলা দুই ফসিয়া গো কানে নাকে দুই ফসিয়া এতে দিন বজে নাই আনি দেলে গো নাই আনি দেলে এতে দিন বজে নাই আনি দেলে গো নাই আনি দেলে এ ধন মোহরা খানি কিনার সমলা সমলা কইলা যে কিরা কিরা খোঁজ বাট আছে গো নে গো তুতি হ্যাঁ নে আরে রে बोलडोटी তুই এ মা গুমরি ছাউ চুকা এ পিলা কে সমলা बोला के তুই কাজে ফাপড়ি চাঁদরি হো মুই যে কিরা কিরা শুনি গলা বলি করে মুই ফপরা ধরা মেন বর্ষা বেচু বটে ঝান্তা ওই আগো এতে দিন বজে নাই আনি দেলে গো নাই আনি দেলে এ ধন মোহরা খাইমি সততার বিনু গো বাবু শান্তি है मोहरा ने खा मारू जो बोले पार्ले जी बिस्कुट खा नहीं क्या काको खावा ठीक है उसका पुष्ट আগে কেনটা দিছুଥିଲି মই দেখুছ তো কেতে সুকি গলি নগো ই মাই কে মুই ধন কে মোর রানী কে মুই দেখলা দিনু সখা হো সখা মন জানছি মনের
জানবা কি শরীর ভিতরে সোল সমলে সারি দেবা কি যাহার মন জেনে রসি তাকে মলি ফুল ফুল বাসে দেব ধন্য কাহি যাউছ মোর মনর কথা টিকে বুঝ নাই জুঝ নেহলে এড়কিটা পটে পূজ ই গাঁ লোক খাইবে দুতি গো আগো এথুকু উপায় কর বাহন মনে সুমরি বিধাতা বচন আগো এথুকু উপায় কর বাহন মনে সুমরি বিধাতা বচন ইমা মন্দে মন্দে হতি কহতি দুতি কহ কাহ পাছে বলু চামতি মাতা পাছ খুজিবি মুহি কহি কহিবি বচন মুহি বিতা মন আহা ধন আনি তুমকু দেবি ভেটাই দুতি গো শ্রীকৃষ্ণ বলন্তি সুলজার তা মধ্যে রাধিকা বড়ে সুন্দর বিশেষ অটে সে রাজ দুহিত তা পাশ উদুতি চল তুরিত গো মুঅটে রাজ তো নয় গো এতে বলি হরি দুতি হেটাই দিও গো রাধাকু ভেটাব হর সজনী যেতে 16 সহস্র গোপনারী অছন তা মধ্যে রাধিকা অতি সৌন্দর্য আউ সে মোর রাধা মাইকে নাই পাইলে দুতি ই মোর জীবনটা চালি যা মোর মাইকে আনবা লাগি তমকু ডাকিছ সোনা মোর ধন মোর গেলহি মোর রানী মোর মাইকে আন দেব জ ই কথা যদি মতে আগন মু কইতি তো বলে মুই দুই হাত খসরি দি দিতি হয় গো মোর মাইগর ঘর গন্ধুছি বেল মুই যে কা কথা গুটে কহবা রে বলছে আর রাধিকা কলেইছো বলেছে মোর ছুয়া পিলা কেতে জঞ্জালে ছোট পড়ছে বেলা তোর ছুয়া মানে কেনতা আছো এ মা প্যান মার লাগে কপড়া তনে উড়াবা না ঠান্ডা লাগাবে না সালাম করে পড়ে দিছে খোলা আছো খোলা আছে এ মা খোলা আছে যে গোটে কথা পতা পেন বসা নেন্তি ঠান্ডা হবা না শনিপাত ঘিচি দেলে কেন মা বস্তা দি কোন দাবি দিছে বস্তা ওই যদি বস্তা দাবি দিছু বেলে পুতা এন্তি ঘুম ঘুমিনে রেকোটা পাছলা বাড়ি পাছি গলে কেনতা করব হ্যাঁ কোন হাবি দুইটা কর দিছে মুই যে কেতে হুঁশিয়ার বাবু যেন কথা কহুছ এটা ভাল কথা তুমি নাই কহবা কাই হেলা জি সজনী হেলা যে সজনী ওই গো মুই তো হে রাধা কে মকর বল হ্যাঁ সুবিধা আছে হ্যাঁ শ্যাম আর হে রাধা কে মুই সমকটা বলছি সমকটা হ্যাঁ আর হে রাধা কে মুই গজামু বলছি এ রাধাকে গজামুং বলছি হই গজা নাচনা বলছি গজা মুংফলি ওই বলছি তোর কি করে লাচনা বলছি কথা হইছে শুনো সাঙ্গ মকর কে কেনতা কথা বার্তা কহবা কথা নিয়ে আমার না হ্যাঁ সাঙ্গ মকরকে যদি এন্তা কথা নাই কহব সজনী মা বাপা কেনতা কথা কই হেসি ওই রে বুয়া তোর তো মা আছে বুয়া আছে কাকা আছে কাকি আছে ওজা আছে দাদা আছে তোর বড়মা আছে দেখ ই তোর খানদান তার খানদান ভরি ছড়ি আর এই বাটিটা তোর খানদান ই লোক বাকে কয় তু যে কেন বাটর কানি ছুটি করে জুগাড় কর দেতে এ তোর কাকা বাবা পরিছড় ই লোকে কয় তু কেন বাটর কানি ছুটি করে জুগাড় কর দেতে ই মুই পরার ভাঞ্জি বকে বাগ ধরা রাতের 3:30 4 বাজছিল কেন মাই কিনা উঠে জিমিটা মার খেয়া চলন নেছি হই গো মা বাপাকে ভুল পাইবার কথা পিরতির কথা কই হেসি কে আচ্ছা এ মা বুয়াকে নে কয় ও জনম কলা তোতে সে কোজাতি সুই করতে তো সুকাতি শুয়েছে তো তোর সিগন পুছিছে তোর ভগলা গোমত পুছিছে এ মা বুয়াকে নে কয় বলে যা গুটে কাম কর মোহন মাঝি কে কহবি বিয়াহ কর দেছি মোহন মাঝি 75,000 লাগু করছি লাগু কলা না বল নেই কে গো
ছুচাটা এ মোহন মাঝি বিয়া করছি করে বেড়ি ইয়াদে 3 মাস রানা বুড়া বুড়ি के हैंडीकैप वाले के भोता ने दबर जे हरे नहीं जोछ দুতি গো তোতে এতে বিশ্বাস করছিনি দুতি হেলে মো ধন মোর আশা কে ভাঙি দছ মুই নেই বলে নে যে মহাদেব কে পহলা মুই মানসি হো তারপরে মুই তোতে বিশ্বাস করছি নাই ভুলি যাবু রে ধন রাধার লাগি জীবনে জীবন মাই লাগি ଯିବା গো জীবন महादेव का पहला मुही मानसी हो তারপরে মুই তোতে বিশ্বাস করছি ও মহাদেব কে পহলা মুই মানছি তারপরে মুই তোতে বিশ্বাস করছি নাই ভুলি যাবু রে ধন রাধার বিনা জীবা গো জীবন নাই ভুলি যাবু রে মো ধন তার বিনা জীবারে জীবন যেদিন তোতেরে ভাল পাইছে সতেরে সবে রাগুছ ই দুনিয়া জমানা দেউছন মতে তানা নাই ভাঙি দেবু রে ধন তুই তো মন ধুয়া সপন নাই ভুলি যাবু রে ধন তোর বিনা জীবনে জীবন সখা এতে বিশ্বাস করি করি এতে গুলগুলা হি করি কহি দেখুছ নাই মানুছ বলে এটা আমার দুতি নহে সে সখা কথাতে পচরামা দুতি নেই সে এটা দুতি নেই সে মোর দুতি হেলে কেতে বেলে ভাগি যাছে আগ শ্রীকৃষ্ণ বলন্তি শুণর সহি আগ গোপপুর অষ্টদূতি অছন্তি রহি শ্রীকৃষ্ণ বলন্তি শুণরে সহি গোপপুর অষ্টদূতি অছন্তি রহি তোর অষ্টদূতি নাম বুঝাইলে ধন তেবে হেব প্রতি যুক্তি অষ্টদূতি আসিয়াছ কেউ দূতি সজনী গো গোপপুরে গোটে নেই দুই জন নেই তিন জন নেই আট জন দূতি অছ से 8 जन दूती मानकर ना के कहबो से माने काना सेवा करसन तांकर मध्यरु केन दूती कृष्णंकर पाके आसीछो ई कथाटी के कहबो आगो केहू मास केहू 12टी पुण आगो केहू तिथि
ଥିଲା কহ বহন हे राम আগ কেউন ক্ষেত্রটি ଥିଲା अच्छा কৃষ্ণঙ্গ আগরে গো প্রবেশ হইল একথা বুঝাও ভালা দুতি সহি নেই হেলে ঘরকে পলা दुलिया गो কেন কেন মাস থিলা যে কহব কায়ে বার থিলা যে কহব কেন তিথি কেন নক্ষত্র থিলা কৃষ্ণ ডাকিছিলে যে যাইছিল তাঙ্কর পাশকে ই কথা বি কহব আর যেন আটটা দুটি নে অছন কেনে কেন কাম করছি যে সেটা কব কেনে চাকরি করুছে কেনে নৌকরি করুছে কেনে মহল নে কাম করুছে কেনে মিশন শক্তি নে কাম করুছে কেনে লেটরিন সাফ तोर मुड़ी करबा लटिंग साफ करबा লেটরিन সাফ কাম করনে মিলুছে কেনে সিনা গো एंता लोग के कां बोल संसोर पाइलु के क्या बोलছো आगो ई मूर्खर आगरे शोभा पाए की गो ताकू देले गुआ पानो পান आगो अति मूर्ख आगे पढ़िले की हेबो सात खंड रामायण আগ জ্ঞানী সিনা জানে জ্ঞান মার্গ কথা মূর্খ কি পারিব কহি পান বাপুড়াকু ঘুষুরি চবায় কুকুর খায় কি দহি भाषा आगे पढ़ो पुरानार भाषा होला ए दोनों का अरे रे निर्बुद्धिया करम फट्टा ज्ञान नाही की रे घुसुरी पेटा अरे आगो ई उलू का बेतर गतम दे घर से कहूं जानिबो आगो ई रात थाए का कसनाहार करई बिष्टा भोजन बाबू गो ढोलिया उल्लू का पेटा बोले बांधुचे रे বান্ধুছে রে उल्लू का पेटार गतम दे घर से कहूं जानिबो गुण रात्र थाए का कसनाहार करई बिष्टा भोजन उल्लू का पेटा बोले बांधुचे रे ई दिन बेलिया आज्ञा घरे केते प्रकार खाना बनेथिले বাজে বলে যে बार्थडे कॉलेज जे केते टका खर्चा करिछन काकाना करिछन 100 रुपया बागे पोल भीतर चुप पड़ी छी এ মারা দিনে বারে राती का दिने तो 5 लाख दिले ने बाहरे ना তোমা 20000 দিলে हां 20000 बोलছি 5 लाख जने हला तर 20000 हला কেতে বলে বাহার বা उलू का पेचार गतम देगर से कहूं जानिबो गुण राती 3 बजला बले हे बांधु चिरे आसबार काम गाहिती बसी कर केंता करू से देख उलू का पेचार गतम देगर से कहूं जानिबो गुण रात्र थाए काको स्नान करई बिष्टा भोजन हे राती 3 बजे जदी कुआ का करी पेन गादी गले हे कोइली हवा बुआ हैं हे रोज अरे पर गु अरे खावा पोड़ा कोटली के पाटो पिंधाइले हो पाटो पिंधाइले और से कावा बपुतली संग हो वाके है वो कुइली मोर संग हो ई कुआ के हबो कोइली अरे कागजर फूल के अंतर लगाले बुआ अंतर लगाले और से काऊ होई बो मोली संग हो वाके है वो ओ कोइली बोला से बारी कोइली है क्या মুইটা সে কুয়ার কইলি হ্যাঁ সখা से मुखे कुआ कहनु তোমার কথাকে শুনি করি রাজুনি আগ বলবন্ত ঠারে বলবন্ত সিনা প্রকাশ হি যুদ্ধ কর্ম বলহীন ঠারে বল দেখাইবা নহি ক্ষেত্রঙ্গ ধর্ম যোধাকু যোধা জনে পড়ি তা যোধা পণ যায় ছাড়ি अच्छा গোটে সণ বল সাঙ্গে গোটে ইড়কি দামুর ছুয়া পটকে মার লগাবো যেটা যুদ্ধর নিয়ম হেলা ইয়াড়ে 6 দতিয়া গররা ইয়াড়ে যদি 6 দতিয়া গররা আছে पुराली नहीं তালি টুলুল করে বাজুছে সেটা মজা লাগছে আর এন্তা যে সজনী এন্তা আমি যদি কলিমান লাগমে এন্তা চাণি করে তো 7 দিন 7 রাত হেলে বি ডণ নাই সরে তোমকে জানা পত্রিকা সেটা সিধা সিধা কহ ধন আর মোর মাইকে আনি দিও না आगो ई दुती का बहिना रे मोहन आगो कहू अछि अष्ट दुतीर नाम आगो ई दुती का बहिना रे मोहन आगो कहू अछि अष्ट दुतीर नाम इमा अरूपा दुती जे स्वरूपा दुती দুই জন आगो ज्ञान रूपा दुती ज्ञान दियंती आगो प्रेम रूपा दुती प्रेम करंती इमा चंपक लता दुती चंदन छेरा दियंती बोले चुप करो केन दुती चंदन छेरंती चंदन छेरंती नहीं बोलबार तुम चंदन छेरा दियंती बोलछे चंदन छेरंती वाला के আর
দে গরু গোটে করিয়া গোটে মো গোটে টবা গোটে ফুপা গোটে হাঁড়িতে মই চন্দন ভরি ভরি নিজিবি বলি করি আগই পুষ্পলতা দুতি পুষ্প বিছান্তি সীমা কৃষ্ণ রূপা দুতি কৃষ্ণ সাঙ্গে থান্তি গো ই সেবা করন্তি রাত্র দিন আরে ললিতা দুতি আসি ছাই গো মাধই মতে ডাকিল কি পাই রাধা কৃষ্ণঙ্কর পাদরে মোর মতি গয়লা কেন মাস থিলা কার্তিক মাস থিলা কেন বার থিলা সোমবার থিলা কেন তিথি থিলা প্রতিপদা তিথি থিলা কেন নক্ষত্র থিলা স্বাতি নক্ষত্র থিলা বলে আমার দুতিন সখা এবে জনধন মোর সোনা মোর গেলি মোর মাই কেন দেব জ মুই বি নেই ছানা গুটে পচরা পিলাকে মুই বি নেই ছানা গুটে পচরানি বুঝি পারলো পিলা গো আগো ই তুতি কা বইলে হে নারায়ণ আগো মাতা পিতা তোমার কি কলে কর্ম আগো কংস বন্ধি করি কিম্পা রখিলা আগো ই তুতি কা বইলে হে নারায়ণ মাতা পিতা তুম কি কলে কর্ম আহা আগো কংস বন্ধি করি কিম্পা রখিলা আগো কেউ মাছ ଥିଲା নন্দর বলাগো কহি দিও ভগবান আহা আগো ই জগতর করতা এ অন্যায় কথা আই শুনিବାକୁ মন মন বাপ ধন লেখে বিবিচর মোর কিছু অভাব নেই না বইল যে তোমার মা বুয়া কা দোষ কলি যে তোমার মা বুয়া কে কংস রাজা বন্ধি করি বন্ধি করে রাখিছিলা আমার এই কলিযুগে গোটে নিয়ম আছে নিয়ম আছে যে না চোরি কাম করবা বদমাশি কাম করবা অন্যায় কাম করবা বলে কলিযুগে আইন দ্বারা দণ্ডিত হস যে পুলিশ বাজে মানে কাকে ধরিলা ওহ তুমি কহুছ যে মোর মা বাপা কায় ভুল করিଥିଲେ যে কংস বান্ধি করে রখিଥିଲେ বলুছ যে এই কথা কহলে মোর মাই কেন দেব তো আগ শ্রী কৃষ্ণ বলন্তি শুনব দুতি পচারিল মাতা পিতাং করিতি আগ শ্রী কৃষ্ণ বলন্তি শুনব দুতি পচারিল মাতা পিতাং করিতি আদিত্য কশ্যপ গঙ্গা কূଳରେ তপস্যারে রত থিলে ভলরে গো গো মাতা সে মিলিলা তপস্বীଙ୍କ কুশ গো ভক্ষণ করন্তে কোপ কলে তুই জাণ তু তিকে গো গাবঙ্কু কলে বন্ধন ইটা হলা সত্য যুগর কথা ধন মোর মা না থিলা আদিতি বাপাঙ্ক না থিলা কশ্যপ ঋষি তো ঋষি মুনি মানে কাଣା কলে না গোটে সমুদ্রী নদী তটকে গলে আউ কুস্কর বিড়া মানে কাটি করে সেই নদী খଣିরে শুকাই দেলে আচ্ছা আচ্ছা আউ ঋষি মুনি মানଙ୍କର কাম হেলা তপস্যা করবা তপস্যা করবা যেতেবেলে তপস্যারে বসিছন বসিছন কপিলা নামক গোটে গাই থিলা আসিকরি তাঙ্কর কুস্কর বিড়াকে খাই দিছি আউ সে জায়গায় ঠিয়া হইছি যেতেবেলে ঋষি মুনি মানଙ୍କ ধ্যান ভাঙ্গি গলা দেখি দেলে যে তাঙ্কর কুস্কর বিড়া সে পাখে নেইন আগ মাড় মারি ঋষি বন্ধন কলে সুরবি গাই যে তাহা দেখিলে ই গাই এখা খাইথিবা বইলে
आउ सही आदित्य एवं कश्यप काना कले कपिला गाय के गुडी खुटारे बांधी करी मारो मारुछ मारो मारी ऋषि बंधन कले सुरभि गाई जे ताहा देखिले गुरु सेवा करी गए ज्ञान पाइछि मुतते देवी बुझाई मुतते देवी बुझाई तुते सही सुनु थाओ मन देई सुनु थाओ मन देई तुते सही तो जेते बेले कपिला गाई को आदित्य एवं कश्यप बांधी खुट्टारे माड़ मारुछन सही समय सुरभि गाई 10 हाथ धरु देखि दिली ई सुरभि गाई हेले कि ना कपिला गाई रो मां हेले सुरभि गाई जेते बेले देखि दिले सामान्य पुष्कर टिके खाई देला बोली मोर गाई के माने मोर झियो के बांधी कर माड़ मारुछन हे आदित्य कश्यप मोर अभिशाप नियो भई आगो क्रोधे सुरभि साप्य देइथिले कंस हस्ते बंदी हेबु बइले आदित्य कश्यप दुहे जन आगो देवकी वसुदेव हेले पुणगत आगे देली बुझाई आगो पूर्व साप्य पई दंड भोगुछंती गुप्त भागवत रही दुति सही विभीषण गीत कही दुति सही जे सजनी से सील पत्थर लसत जे गध मुई गध बस्तालो तो ने से गो जेते बेले मुई जन्म मन ने हेनी के जन्म हेनी बोल ओ जन्म हेनी जे मोके मोर बुआ से सकला मोर मां से सकला मोर आई से सकला मोर कोनिया से सकला के मोर भेबो से सकला सब फिट फाट फिटिंग करे देला पुता अरे मोर चुथल दुइटा के ढमका ढमका करे छानी दिछो अच्छा एती लागिटा आग बाट के बड़ रूलर और छोट बाट के छोट रूलर दिगोइटा मुई सम ओ चेपे हो छइटा समान है बाबू सकाल तक पूरा फिटिंग जे सजनी गो ताहिले जो सुना मोर माई के अंदर बजो की बात आदमी तुम्हार कथा नहीं माने के जे मते किछि किछि दबो बोले तो जिमी हां हां तुम जान पहिले सेटा तुम बोले सजनी गोटे कथा है से पुता जैन घर की जैन मिस्त्री जैन मंदिर जैन मिस्त्री ने बनतिसी ऑलरेडी जैन मिस्त्री ने बनतिसी तार जनता नानी रहसी तमर फेर ना थिबा एले पिलार कथा मानी करे कथा मानी कर जीव बोले एले गले मोर फुटे कपड़ा हाथे अरे ई कपड़ा हाथे के न हाथे तो हमर देश के एंते दुती गो जे केते टमा दबो पिला पटानी हां तुम जाना बोले जेते टंगा बोले भी देमी गो धन जो जे गुटे कथा है केते टंगा बोलु छ किछि कथा नहीं मांगे ना बोलनु केते टंगा बोलु छ टंगा 3500 दबो 3500 3500 3500 सते गो ठीक अछि सजनी हां जमलाबो ठीक अछि देखो मोर माई के अंडा बगु राजा की कीरा जंडुगु काजीमा केमा केन के राधार घर के राधार घर के जीवो जे मोर के काम ये पुता मते सांग दे रे सांग देबी जाई तो गई रात बेकल फोकट में सांग देबी ना के माता से खाना दे मेरे 3:30 4 बजे लानो चार फोकट ने मोर मां भात खाबेले मुई नहीं खाना नेले मोर पेट फुलसी ए बाबू श्याम खैया ने पुता बरसी मोर मां आगे 50 दे ताल बरसी आगे मोर मां के 50 86 जा भी हो आज से मोर मां के 50 ताले तोर मां के 50 86 बोल जा भी तोर गज रोकी दला रे केंदा ई फूल गो जामगा रोपलटे ओए रे 50 छेरु छिले तो गच नहीं से करे बेटा ओ मोर मां छेरु छे बोल छके 50 मांगसी गो अच्छा आरो खर्चा करसी आरो देह मुड़ के पोरछा करसी आरो ऐसी आरो बस